ครับ สวัสดีสู่ผู้สู่คนครับ สวัสดีเอฟซีทางช่องบ่าวโฮมสายน้ำเซนำเด้อครับ แล้วก็สวัสดีไปทางเอฟซีของอีหล่าเนาะ เอฟซีของน้องธิดาลาวเนาะครับ มื้อนี้เดี๋ยวสิเอาคลิปคลิปหนึ่งมาให้เบิ่งเนาะพี่น้องเนาะ เป็นคลิปที่น้องไปออกงานเนาะ บ่แน่ใจว่าอยู่จังหวัดใด แต่เห็นเลื่อนไปพอดี เห็นคลิปน้องออกงานพอดีเนาะ น้องกำลังสิขึ้นร้องเพลงเนาะครับ คนหลายบักคักเลยครับ เป็นคลิปที่น้องออกงาน ดีใจนำอีหล่าเนาะครับ เห็นแล้วก็ดีใจ ประสบผลสำเร็จระดับหนึ่งนะ น้องก็ไปเรื่อยๆ ที่สำคัญก็คือน้องเป็นเด็กน้อยที่น่าฮักเนาะครับ เวลาไผๆ ได้เบิ่งได้เห็น ก็รวมๆ แล้วก็เป็นเด็กน้อยที่น่าฮัก ก็มีฝันเนาะครับ น้องอาจจะเป็นตัวอย่างให้รุ่นวัยรุ่นเนาะ วัยรุ่นกำลังส่ำน้อง ว่าง่ายๆ ซะ น้องน่าสิเป็นตัวอย่างให้ได้ บ่ว่าสิเป็นฝันแต่ละฝันเนาะ บ่ว่าสิเป็นคนสายฝัน หรือว่าหลายๆ คนที่ได้เห็นน้องเนาะ เป็นตัวอย่างที่ว่าเด็กน้อยคนหนึ่งน่ะ ที่จริงเด็กน้อยส่ำนี้นี่กำลังหลิ้นเด้ กำลังหลิ้น กำลังอยากรู้ กำลังอยากเห็น แต่ว่ามันตรงกันข้าม หรือว่ามันกลับกันเนาะ แต่ว่ามันกลับกันกับน้องคนนี้ น้องธิดาลาวนี่เป็นเด็กน้อยที่กตัญญู แล้วก็เป็นเด็กน้อยที่มีความฝัน แล้วก็กล้าฝัน กล้าเฮ็ดเนาะครับ จนหลายๆ คนได้รู้จักชื่อของธิดาลาวเนาะ ผมก็ติดตามน้องตั้งแต่เพลงหอบฝันข้ามโขงเกิด นี่แหละ เป็นจุดเริ่มต้นที่ให้เอฟซี พ่อๆ แม่ๆ หลายๆ คนได้รู้จักคำว่าน้องธิดาลาวเนาะครับ อันนี้ผมก็ต้องขอชื่นชมและครูปั้นเนาะครับ เป็นอาจารย์ภู ศรีวิไลเนาะครับ หรือว่าบ้านฮักศรีวิไลเนาะครับ ที่เพิ่นปั้นให้น้องจนมีตัวตนได้ จนยืนได้ จากเด็กน้อยผู้หนึ่งที่อยู่บ้านนอก จนมีตัวตน จนมีเอฟซีหลาย จนมีคนรู้จักหลาย แล้วก็รู้จักผลงานเพลงหลายเพลง นับตั้งแต่เพลงหอบฝันข้ามโขงเนาะครับ พี่น้องครับ อาจสิมีคนเห็นหลายแล้วล่ะ แต่ว่าผมก็อยากมานำเสนออีกเนาะ เพื่อให้คนที่ยังบ่ทันได้เห็น หรือว่าคนที่ติดตามน้องอยู่ก็น่าสิเห็นเนาะครับ แต่ว่าก็เป็นการบอกต่อ เป็นการบอกต่อ เป็นการสนับสนุนน้องอีกหนึ่งแรง ให้คนได้รู้หลายๆ ขึ้นเนาะ สำหรับน้องธิดาลาว ก็คือกระแสนี่ก็ยังบ่ตก ก็ยังไหลอยู่เรื่อยๆ เนาะครับ สำหรับน้องธิดาลาว เดี๋ยวผมสิพาพี่น้องไปเบิ่งคลิปตอนน้องออกงาน ไปเบิ่งบรรยากาศสดๆ นำกันครับ ระหว่างน้องทำการแสดง หรือว่าน้องออกงานขึ้นเวทีร้องเพลงเนาะครับเนาะ ไปเบิ่งคลิปนำกัน พี่ขอถ่ายรูปไหมครับ นั่นแหละครับ เอฟซีสู่ผู้สู่คนน่าจะได้เห็นเนาะครับ ระหว่างน้องทำการแสดงอยู่ ความน่ารัก แล้วก็ความกตัญญู แล้วก็ความฝันของน้องนะครับ ตอนนี้ก็มีงานอยู่เรื่อยๆ ครับพี่น้อง พี่น้องรับชมอยู่จังหวัดใด แล้วก็เป็นเอฟซีของน้องธิดาลาว หรือว่าเอฟซีของบ่าวโฮมสายน้ำเซเนาะ ก็คอมเมนต์มาบอกกันได้เด้อครับ ว่ารับชมอยู่ทางใดแน่เนาะครับเนาะ